แล้วก็หยังก็ เจียงใหม่ แม่อาย ไชยปราการ ฝาง แล้วก็ตังอำเภอเมืองนี่เป๋นบางส่วน ตี้ได้ฮ้ายได้ฮอมกั๋น เป๋นสายเครือข่ายผู้ปฏิบัติธรรม ได้ร่วมกั๋นบริจาคมา อนุโมทนาเน่อ แล้วก็ปี้น้องตังเวียงป่าเป้าวันนั้น เอาสตางค์มาฝากตี้ตุ๊ลุงนี่จ๋ำนวนนึ่ง 4,000 ป๋าย จะไปร่วมบูรณะเจดีย์ บูรณะเจดีย์ตี้ม่อนอะหยังก็ อันเนี้ยลืมไปแล้ว ม่อนน้ำบ่อสาวา ในวันตี้ใดก็บ่ฮู้ ลืมไปละ จ๋ำบ่ได้ละ เอาเป๋นอันว่า ใผจะฮอมมาก็ฮอมได้อยู่เน่อ เดี๋ยววันต้องบอกก๋ำหนดส่งเนาะ ถ้าบ่อั้นมันบ่ฮู้ตี้เติ๊ก วันนี้วันจันทร์ ก๋ำหนดส่งวันศุกร์หน้านี่เน่อ จะส่งเข้าไป จะส่งเข้าไปตี้บัญชีของพระเดชพระคุณหลวงพ่อพระครูสุจิตานุรักษ์ เอาไปบูรณะปฏิสังขรณ์พระธาตุ พระธาตุ อย่างนั้น พระธาตุน้ำบ่อสาวาเนาะ พระธาตุอุดมเอกอะ ว่าเนาะ จ๋ำว่าบ่ได้ พระธาตุน้ำบ่อสาวาก็แล้วกั๋นเน่อ ใผจะฮ้ายจะฮอมก็ฝากมา บ่าเดี่ยวนี้มีงานขาวดำอยู่ตี้นี่ ตี้ตำบลเวียงเนี่ย ปะกั๋นบ่ได้บ่ฮู้เน่อ เมื่อคืนวันนี้ว่าจะไป บ่ได้ไปสักกำ อ้าว ญาติโยมทุกคนทุกท่านเน่อ ทุกคนทุกท่าน สัพเพเหระ สัพพะสัพเพ มาเถิงบ่าเดี่ยวนี้เนาะ อันตี้มีในซองนี้แถมปึกนึ่ง ก็ทยอยอ่านเอาเน่อ ใผป้อมจ้วยอ่านกำแล้วนี่เนาะ ท่านมหาก็ได้นะ มาจ้วยอ่านนะ วันเสาร์อะเนาะ เฮามาอ่านคนเดียว เดี๋ยวเปิ้นจะจังเฮาเลย ไปจังเน่อ เรื่องบุญเรื่องกุศล ขอสุมาอภัย เอ้า อันตี้อ่านแล้วเอาไว้ตางเพศ วันหน้าจะไปเปาะกั๋น ขณะนี้ 9 โมง 20 ป๋าย 9 โมง 20 ป๋ายละ เถิงเวล่ำเวลาตี้จะทักทายปราศรัยกั๋น ขอสายใหม่ๆ พ่องลอ ปี้น้องเฮาสายเก่าๆ ก็เมตตากรุณาเอ็นดูหมู่สายใหม่เปิ้นพ่องลอ ลองหื้อเปิ้นโทรเข้ามาพ่องลอ สายใหม่ๆ ตี้เปิ้นบ่ล่ำได้เกยโทรเข้ามา หรือว่าโทรเข้ามาหลายครั้งหลายคราวมันตึงบ่ติดนี่นะ วันนี้ปี้น้องสายเก่าลองมาแบ่งเวลาหื้อเปิ้นพ่องเน่อ หื้อสายใหม่ๆ เปิ้นโทรเข้ามา เปิ้นจะได้แจ้งผลก๋านฮับฟัง แล้วเฮาก็จะได้ฮู้ว่ามีคนฟังเพิ่มขึ้นมาแถมมีใผพ่องนี่นะ จะเป๋นเพื่อนสมาชิกของเฮา เมื่อใดเฮาก็อันเก่า อันเก่า อันเก่าก็เหมือนกับว่าคนตี้ฟังนี่มีก้าคนเก่าเอี้ย ตี้จริงคนใหม่เปิ้นก็มี มีใผปะล้ำปะเหลือ จดเบอร์โทรไว้เน่อ 093 272 2499 093 272 2499 เจริญพร ลุกไหนมา ฮะ พะเยาเจ้า ตำบลตุ่น อำเภอเมือง จังหวัดพะเยาเจ้า ตำบลตุ่น อำเภอเมือง จังหวัดพะเยา แม่หยัง จื้อ แม่ลันเจ้า แม่ลัน ฟังสถานีใด คนฮักพะเยาเจ้า ตะกี้ดักไปกา เจ้า บ่ดัก บ่ดักกำเตื้อกา เจ้า ฟังบ่ดัก เอา ถ้าอั้นแสดงว่าคุณโยมตี้เปิ้น เอ้ย ตุ๊เจ้าก็ว่าโยมหมดเน่อ ตี้เปิ้นโทรมาตะกี้อะ ว่าสถานีดับ วิทยุเปิ้นลุหุ้มฮู้เนาะ อนุโมทนาเน่อ เจ้า สาธุ สาธุ 093 แม่นบ่ 0932722499 จักแม่นว่า 093 นี่ เจริญพร ใครเอ่ย รายงานตัว ไหว้สาเจ้า รายงานตัว แม่ตุนแก้วเจ้า แม่ตุนแก้ว แม่ตุนแก้ว บ้านปาง ตำบลคือเวียง อำเภอดอกคำใต้เจ้า สายใหม่เนาะ เจ้า สายใหม่เจ้า สายใหม่ สายใหม่ อนุโมทนา ชัดเจนดีก่อ ชัดเจนจะดีเจ้า ฟังมาเมินแล้วกา เจ้า ฟังมาเมินน่ะ แล้วก็โทรบ่ติดสักเตื้อนะเจ้า โทรบ่ติดสักเตื้อ วันนี้เปิ้นเปิดโอกาสเนาะ เจ้า วันนี้เปิ้นเปิดโอกาสให้คนใหม่ว่าเจ้า นั่นน่ะ สาธุ อนุโมทนากับเปิ้นเนาะ เจ้า สาธุ สาธุ หลับดีฝันดีเน่อ เจ้า สาธุ อ้าว สายใหม่มาหนึ่งราย สองราย 0932722499 เจริญพร เจริญพร มัวฟังวิทยุอันเน่อ เดี๋ยวบ่ได้อู้กั๋นนะ เข้าใจ๋ เข้าใจ๋ รายงานตั๋ว บ้าน ป้อหยังก่อ ป้อจันครับผม ป้อจัน บ้านไหน บ้านสันโค้งแม่สายครับ อ๋อ บ้านสันโค้งแม่สาย ชัดเจน 92.5 ครับ 92.5 นี่แม่สายก็ว่าเจียงแสน แม่สายครับผม แม่สายแต่ ครับ อ๋อ ฟังสถานี ผมโทรหาตุ๊ลุงตะวานะลูก ผมโทรไปก็อันตุ๊ลุงนะครับ ผมใค่ได้เบอร์โทร เบอร์อันธนาคารของตุ๊ลุงอีกอะ อ๋อ เบอร์ธนาคารกา ครับ เบอร์ธนาคาร เดี๋ยวตุ๊ลุงจดเบอร์โทรตั๋วนี้ไว้ แล้วตุ๊ลุงจะโทรไปหลังไมค์แหมสักกำเน่อ ครับผม 26796 นี่เนาะ ครับผม ครับผม 26796 อันนี้เดี๋ยวตุ๊ลุงจะโทรไปเน่อ ครับผม อนุโมทนา สาธุ สาธุ อันนี้ก็ขออนุโมทนาเน่อ เจริญพร เจริญพร ว่าจาใด อยู่บ้านไหน รายงานตัว ชื่ออะไร หนองบัวชลการเจ้า นี่ก็สายใหม่ก็นี่ ชัดเจนดีแน่ เจ้า ก่ำลังโทรมาครั้งแรกเนาะ สาธุเน่อ 0932722499 เจริญพร ไหว้สาเจ้า ไหว้สา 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 สา วันนี้จะได้ว่าโทรเข้ามากึ่งก๋างรายก๋านนี่ ก็มัน เอามันตอนว่ากับเตื้อมันบ่ตอนละเจ้า กู้เตื้อบ่ตันเนาะ ก็เดี๋ยวว่าอันวันนี้ ก็เดี๋ยวว่าวันนี้ใจ๋ดีเปิดหื้อรุ่นน้องโทรเข้ามาอีก อดบ่ได้เลยก่ะ ฮะ อดบ่ได้จ้ะ อดบ่ได้ วันหน้าต้องอดได้เน่อ เจ้า อนุโมทนาเน่อ เจ้า สาธุ สาธุ แม่อวนกิติลังกาว่ะ เจริญพร เจริญพร สายใหม่ๆ เข้ามาได้เน่อ สาย ฟังอยู่เน่อ ใผ บ้านแม่ตาไน จื้อแม่หยัง บ้านไหน ฟังสถานีใด แม่ต๋า บ้านแม่ตาไน เออ ม่วน บ้านแม่ตาไน จื้อมาหยัง บ้านไหน ฟังสถานีใด แม่ต๋าเจ้า แม่ต๋า บ้านแม่ตาไน เจ้า ฟังม่วนดีเนาะ เออ ม่วน หนึ่ง สอง สาม สวัสดี เออ หั้น เข้ามาใหม่เน่อ เข้ามาใหม่ เข้ามาใหม่ เจริญพร เจริญพร รายงานตัว ชื่อว่าอะไร อยู่บ้านไหน แม่ลา บ้านป่างิ้ว เดี๋ยวสะเก็ดกาว่าเวียงป่าเป้า ป่างิ้วไหน อ๋อ ป่างิ้ว บ้านป่างิ้ว อำเภอเวียงป่าเป้าเจ้า อ๋อ ป่างิ้ว เวียงป่าเป้าเนาะ แม่ลาอยู่ตั๊ดใดหั้นน่ะ อยู่หน้ากาดป่างิ้วเจ้า อยู่หน้ากาดป่างิ้ว โอ้ วันนี้โทรติดเนาะ เจ้า กูเตื้อ กูเตื้อโทรมาก่อ ตี้จริงเปิ้นอู้ถูก เพราะว่าคนเก่าก็พากไปก่อน อันนี้กดมือปึ้งปึ้ง ก็พยายามเนาะ พยายามตี้ว่าจะอัน หื้อคนเก่าเปิ้นได้ฮู้ว่าสมาชิกน้องใหม่เฮามีใผพ่องเนี่ยเนาะ 32 สายบ่เกยติด โอ้โต อนุโมทนาเน่อ วันนี้ถือว่าโจคดีเนาะ สาธุ สาธุ หลับดีฝันดีเน่อ สาธุ สาธุ บ้านป่า หน้ากาดป่างิ้ว เวียงป่าเป้า เอาใหม่ 093-272-2499 เจริญพร ได้ใหม่มาสามสี่สายแล้วเหรอ ไหว้สาตุ๊ลุงดอยเจ้า ไหว้สา รายงานตัว แม่สลัด เกษร เมืองปาน จังหวัดลำปางเจ้า เออ สายใหม่ก้านี่เนาะ เออ สายใหม่ตี้ไหน โทรหาติดมันนะ เออ อั้นก่า อนุโมทนาเน่อ เจ้า สาธุ สาธุ สายเก่าเปิ้นใค่ฟังน้องใหม่วะ ลองโทรเข้ามาบ่ลอ แบ่งเวลาหื้อ อ้าว แบ่งเวลาหื้อกั๋น เจริญพร รายงานตัว ใผ บ้านบวก แม่หยัง แม่อะไร แม่หลง แม่หลง บ้านบวก เจ้า อำเภอลี้ จังหวัดลำปูน เจ้า เออ นั่นก่ะเนาะ อนุโมท เออ ไม่เป๋นไร ไม่เป๋นไร ตันเมื่อใดอู้เมื่ออั้นนะ เจ้า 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 อนุโมทนา สาธุ สาธุ หลับดีฝันดี สายต่อไปเข้ามาได้เลย วัดพระธาตุพระบาทอุดม พระธาตุพระบาทอุดม มันเป๋นตี้เก่าแก่ สำรุดผุพังไป เปิ้นจะบูรณะใหม่เน่อ อ้าว เจริญพร รายงานตัว บ้านหนองผ้าขาว เจ้า เออ วันนี้กดกำเดียวติดเลย เออ วันนี้โจคดีกั๋นเนาะ เจ้า วันนี้อู้บ่ยาว เออ อันนี้สนทนากับหลวงพ่อเมินแล้วก็มันเตยติดหม้อหน่อย เออ นั่นเนาะ เจ้า ถ้ามาอันนี้จะนานติดอะ เจ้า แม่น เป๋นร้อยเตื้อก็มีนี่ เจ้า เกินไป โอ้ คนเดียวก็ติด ก็เป๋นร้อยเตื้อก็ยังติดกั๋นเลยอะ กั๋นนั่นน่ะ โอ้ นักแก่พวกเนี้ยเนาะ อันนี้คืออันอู้วาง อู้วางยังแค่น้อย เออ ยังแค่น้อยเถอะ เจ้า อนุโมทนาเน้อ เจ้า สาธุ สาธุ ขอบคุณขอบใจ๋หลายๆ คนเล็กคนน้อย คนเล็กคนน้อย ก็มีอยู่ ถ้าหากว่าจะยาวๆ ก็ต้องมีปัญหามาท้องมาถาม ถ้าบ่มีปัญหาหยังก็ สายเก่าๆ เฮาก็ทักกั๋น ทักทายมาเถิงแล้วเน้อ เอี้ยเนาะ โบกมือใส่กั๋น บุยปากใส่กั๋นไป เอ้ย ยักคิ้วหลิ่วต๋าใส่กั๋นไป ก็ว่าจะได้รายงานตั๋ว อ๋อ แม่เลียบครับ บ้านแม่เลียบ แม่เลียบ แม่เลียบวังเหนือนี่กะ แม่เลียบโชคชัยนะครับ อำเภอดอยหลวงครับ โอ้ ดอยหลวงเหมือนกั๋นนะ ครับ ครับ ปะโต้ แม่เจียงรุ่งเหมือนกั๋นนั่น ครับ มันเขตเมืองเจียงรุ่งครับ เขตเมืองเจียงรุ่งเลยกะ ครับ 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 ฟังสถานีตังใด ตังเหนือ ตะวันตก ตะวันออก อันของจารุณีครับ ดารุณีมันตึงสองอะ ครับ เจียงแสนก็ดารุณี แม่สายก็ดารุณี ฟังตังใด ดารุณี ด้านแม่สายครับ ดารุณีสันโก้งเด้อ ครับ ครับ เออ แม่สายครับ เออ โทรมาครั้งแรกเนาะ ครับ ครับ ป้อโต้ จื้อหยังก็ ป้อทอนครับ จื้อป้อทอน บ้าน แม่เลียบ บ้านแม่เลียบ ตำบลโชคชัย อำเภอดอยหลวงครับ เออ ตำบลโชคชัย อำเภอดอยหลวง จังหวัดเจียงฮาย จังหวัดเจียงฮายครับ ชัดเจนดีเนาะ เออ เสียงชัดเจนครับ เออ อนุโมทนา ขอบคุณตังสถานีเปิ้นเน่อ ครับ โอ้ ถ้าเปิ้นบ่เปิดโอกาสหื้อเฮาบ่ได้อู้กั๋นนี่เนาะ ครับ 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 เออ สาธุ สาธุ หลับดีฝันดีเน่อ ครับ อนุโมทนา อ้าว สายต่อไป 093 272 2499 ผ่อลอ สายใหม่จะมากี่ราย บ่ได้จดไว้สักกำหม่อ เออ ฮู้ว่าสายใหม่ สายใหม่ สายใหม่ ฮัลโหล ตุ๊ลุง ฮัลโหล แม่พรหมโลก แม่พรหมโลก เออ แม่พรหมโลก เจ้า ฟังอยู่เด้อ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเด้อ ขอบใจ๋ ขอบคุณหลายๆ เน่อ จ้า อนุโมทนา แต่โทรไม่ค่อยติด มา ทุกวันจันทร์แหละตุ๊ลุง เออ โทรบ่ค่อยติดเนาะ เจ้า บ่เป๋นหยัง เอาใจ๋ติดมา ฝนตกไหมตุ๊ลุง ตี้โน่นน่ะ บ่ตกเลย เออ มันตกเป๋นบางตี้ ตี้สถานีนี่ตกอยู่ แต่เจ๊าหันตกตังสถานีอะ ก็นึกว่าเมื่อคืนนี่บ่ได้ออกหื้อใก้นะ พะเยานี่ตกเยอะเลย โอ้ ไม่เป็นไร ไม่เป็นไร อนุโมทนา เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ ขอบใจ๋ ขอบคุณหลายๆ โชคดีเน่อ สาธุ สาธุ อ้าว ผ่านไป ยังแถมหลายสายอยู่ ยังแถมหลายสาย สายใหม่ๆ เข้ามาเน่อ เต้งๆ เอาเน่อ สายใหม่ๆ เน่อ สายใหม่ๆ ก็ติ๊กแต๊ๆ สายเก่าๆ ก็พยายามหุนมือลง เฮาลองฟังผ่อลอ สายใหม่จะมีใผพ่องอีกอะเนาะ เจริญพร ไหว้สาเจ้าตุ๊ลุง อันนี้สายใหม่เน่อ แม่อุ้ยอินสายใหม่เน่อ สายใหม่แต๊ๆ เลยเนาะ แม่อุ้ยอิน เจ้า แม่อุ้ยอิน ฟังตลอดเน่อ แม่อุ้ยอิน อุ้ยอินเสมิงนะกะ เจ้า ฮัลโหล อุ้ยอินเสมิงสายใหม่เนาะ พ้องกั๋น พ้องกั๋นสายใหม่ สายเก่า สายเก่าก็อดบ่ได้อะตุ๊ลุง เออ มันจะนั่น มันจะนั่น ก็ใค่อู้อะเนาะ สายใหม่เปิ้นบ่แจ้บ่ตัน เปิ้นบ่โทรเลยก้า ก็นั่น ก็ต้องเสี่ยงกั๋นนะเนาะ เจ้า สายเก่าก็หุนไป สายใหม่ก็พยายามอะ สายเก่า นั่น อนุโมทนาเน่อ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบใจ๋หลายๆ สาธุ หลับดีฝันดี เจริญพร 0932722499 สายเก่าก็อดบ่ได้ สายใหม่ก็เต้งแต๊เน่อ เจริญพร รายงานตั๋ว ปิดวิทยุแหเน่อ ปิดวิทยุแหก่อน มันกวนกั๋น เออ นั่น เออ นั่นน่ะ อู้กับไมค์นี่ มันถ้ามา ถ้าเปิดวิทยุ มันกวนออกในนี่ อดๆ อะ กู้จั๋น กู้จั๋นแต๊ ยังได้ก็ได้แต๊ จั๋นนี่โจคดีแล้วบ่ เออ เออ แม่อยู่บ้านไหน บ้านแพะใหม่ เออ บ้านฮ่องแฮ่ใหม่ ฮ่องแฮ่ใหม่ แม่สายมาสองรายแล้วเน่อ บ้านห้วยไค้ ตำบลห้วยไค้ เออ ตำบลห้วยไค้ จังหวัดเชียงรายเจ้า เออ อยู่ใก้ถ้ำหลวงก่อ บ่ไก๋ก่อ บ่ไก๋ก่อแต๊ อยู่นะเจ้า ฟัง เจ้าว่า อ๋อ อัน เดี๋ยวตุ๊ลุงจะโทรปิ๊กคืนเน่อ เออ นั่น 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 0518 นี่เนาะ มัน เออ เลขท้ายโทรศัพท์ของแม่เนาะ เจ้า เจ้า 0518 เดี๋ยวจะโทรปิ๊กคืนเน่อ ฟังรับเถอะเน่อ เจ้า รับ อนุโมทนา สาธุ สาธุ 0932722499 บ่ได้ฮับ 11 สาย โอ้ พอแล้ว เพิ่มมาติ๊กๆ เจริญพร เจ้า รายงานตั๋ว เจ้า แม่ฮางเจ้า แม่ฮาง เจ้า แม่วาง บ้านกาด บ้านกาดแม่วางเจ้า บ้านกาดแม่วาง เจ้า แม่วางเจียงใหม่ปู๊นน่ะ เจ้า โอ้ มาไก๋เว้ย เออ สายใหม่เนาะ เต็ง สายใหม่เต็ง เต็งหินต๋ายกะ เจ้า เป๋นหยัง เป๋นหยัง มานานมันก็เก่าอะเนาะ เจ้า เออ ถ้ามันเก่าไปมันก็จะติดง่ายอะ เจ้า บ้านแม่วาง อำเภอแม่วาง จังหวัดเจียงใหม่ เจ้า เกยมาแอ่วตางเวียงป่าเป้าก่อ เจ้า ญาติอยู่ตี้น้ำพุร้อนน่ะเจ้า โอ้ มาบ่อยก่ะอันน่ะ เจ้า เจ้า เออ อันก็ผ่านดอยนางแก้วมาบ่อยก่ะ เจ้า ตะกี้หันหมู่แม่วางฮอมมาจะ มาทำบุญเตื้อเจ้าลุง เออ ได้ยินหันหมู่แม่วางฮอมมากั๋นจะหลายเนี่ยเนาะ เจ้า เจ้า เออ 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 มีโอกาสมีเวลาก็มาจ้วย เออ มาจ้วยขนดินกี่ขึ้นดอยเน่อ เจ้า แอ้กะแม่แบกเปิ้นสักสองก้อนเน่อ เจ้า อายุเต้าใด อายุได้ 60 เจ้า โอ้ 60 เจ้า จื้อแม่บัวผันเจ้า จื้อแม่บัวผันนี่เนาะ เจ้า เออ อนุโมทนาเน่อ เจ้า สาธุ สาธุ เออ หลับดีฝันดี เจริญพร เข้ามาได้เลย เจริญพร ฮัลโหลเจ้า ว่าจาได้ รายงานตั๋ว จากอำเภอลี้ บ้านแพะหนองห้าเจ้า บ้าน สายใหม่เน่อ เออ สายใหม่ เออ อีกอะเนาะ อัน เจ้า สายใหม่เน่อ อีกอะ เจ้า สายใหม่ เออ โทรตลอดนะตุ๊ลุง โทรตลอด เจ้า เออ เจ้า ฟังกู้จั๋น กู้จั๋นน่ะ อ๋อ เมื่อเจ๊าเปิ้นเปิดก่อ เออ เจ้า เมื่อเจ๊าวันศุกร์นะ เจ้า เออ เมื่อเจ๊าวันศุกร์ เมื่อเจ๊าวันศุกร์ ตุ๊ลุงดอยปั่นคาถาลูก เมื่อเจ๊าวันศุกร์อะเนาะ เจ้า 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 เออ น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า เอี่ยเนาะ เจ้า เออ โทร โทร ตี้ลูกก็สมิง เออ โอ้ อันนี้แฟนพันธุ์แท้นี่เหรอ จ๋ำได้เนาะ เจ้า ฟังตลอดเจ้า ฟังตลอด เจ้า ตี้กำไหว้วันศุกร์พระเจ้าก็ได้ เออ กำไหว้พระวันศุกร์ วันหน้าวันต๋าเนาะ เจ้า เจ้า เออ เจ้า อนุโมทนาเน่อ เจ้า ฟังกันไปแม่ลูกเอ้ย เอ้า เป๋นหยัง เป๋นหยัง ส่งใจ๋มา เจ้า ส่งใจ๋มา เจ้า เปิ้นได้บุญ เฮาก็ได้บุญตวยเปิ้น เจ้า สาธุ โมทนาบุญตวยนะเจ้า อ๋อ สาธุ สาธุ อนุโมทามิ อี้หลวงเปิ้นตึงว่า อนุโมทามิ แปลว่าข้าพเจ้าขอยินดีตวย เนี่ย อนุโมทามินี่นะ แปลว่าข้าพเจ้าขอยินดีตวย เนี่ย เจริญพร เจ้า กราบไหว้สาเจ้าตุ๊ลุงดอย นี่ก็สายใหม่เด้อ มันใค่โทร สายใหม่ สายใหม่ ไอ้ศิลาพรกะ เจ้า แม่สุแก้วศิลาพรเด้อ เออ สายใหม่เด้อเจ้า ฟังอยู่เด้อเจ้าตุ๊ลุงดอย อนุโมทนา เจ้า สาธุ สาธุ ขอบคุณหลายเน่อ เจ้า ยินดี แวะเวียนมายื้อมาใจ๋กั๋น ยืดคอยื้อผ่อลออีกอะเนาะ เออ สายเก่านี่ถ้าฮับได้เหมือนกับว่ายืดคอยื้อผ่อลอ เปิ้นอู้กับสายใหม่ยังได้เนาะ ยืดคอยื้อผ่อ เจริญพร รายงานตัว รายงานตัว เฮ้ย ยังดับไปแหะ เปิ้นมีว่ะ เปิ้นมาหันแล้ว เจริญพร 4501 รายงานตัว เออ มาฟังวิทยุหั้นหน่อย เดี๋ยวบ่ได้อู้นะ เจริญพร เจริญพร แม่อยู่เชียงแสน อยู่เวียงแก้ว ตำบลศรีดอนมูล อำเภอเชียงแสน ตำบลศรีดอนมูล เจ้า อำเภอเชียงแสน โอ้ ฟังมาเป๋น 3 ปี๋อะ โทรบ่เถิงติดอะ กะ เออ โทรมา 3 ปี๋ โอ้ โทรบ่เถิงติด อัน กู้เตื้อฟังสถานีไหน ลำ ของอัน ของเมืองพานก็ว่าของพะเยา ดารุณีอะ อันสันโก้งดารุณี สันโก้ง สันโก้งก่ำลังหาเปิดปี๋แล้วนี่ เออ ก็มัน กู้เตื้อนี่ถ้าจะฟังของเมืองพานนี่ก็เนาะ หมู่นั่น ทางนี้ไหนหมู่ แม่ฟังมาตลอดอะ 2-3 ปี๋อะ เออ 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 แต่มาเดี๋ยวนี้ฟังเชียงแสนก็ชัดเจนมาหำน้อยก้าเนาะ นั่น เชียงแสนก็โทรอันไหลหาบ่าป้า อยู่ใก้กับสันโก้งหั้นละลูก แมะกั๋นหั้นนะ ได้ยินเขาว่านะ แมะกั๋นหั้นนะ เอ๊ะ ก็โทรอันไหลหาไหนก็ได้นี่ เออ ป้านี่ เจ้าว่าวิทยุดี จะไปเอาจุ่มน้ำเน่อ